హలో ఫ్రెండ్స్, వెల్కమ్ టు ఎంకేఆర్. ఈ మధ్యన వీడియోస్ కొంచెం లేట్ అవుతున్నాయి అబ్బా, ఎందుకంటే కొన్ని బిజీ స్కెడ్యూల్స్ ఉండడం వల్ల వీడియోస్ చేయడం కుదరట్లేదు. బట్ ఐఎమ్ వెరీ సారీ ఫర్ దట్, బట్ ఐ నెవర్ గోయింగ్ టు మిస్ యూ. ఓకే, ఇంకా కంటెంట్లోకి వచ్చినట్టయితే మనం పార్ట్ 1లో ఏం చూసాం, కొంతమంది సెలబ్రిటీస్ యొక్క ప్రైవేట్ జెట్స్ గురించి తెలుసుకున్నాం కదా. దాంతోపాటు పార్కింగ్ ఫీజు ఎంత ఉంటుందో క్లియర్గా ఎక్స్ప్లెయిన్ చేసాం. ఒకవేళ మీకు ఆ వీడియో చూడకపోయినట్టయితే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, చూసేయండి. బట్ ఈరోజు ఈ వీడియోలో మనం చూడబోయేది ఏంటంటే ఇంకొంతమంది సెలబ్రిటీస్ వాడే ప్రైవేట్ జెట్స్ గురించి తెలుసుకోబోతున్నాం. సో దానితో పాటుగా ఫ్యూయల్ కన్జంప్షన్ ఎంత ఉంటుందని కూడా మనం ఈ వీడియోలో చూసేద్దామా. సో లేట్ చేయకుండా ఈ వీడియోని స్టార్ట్ చేసేద్దాం. దిస్ ఈజ్ కిరణ్ అండ్ వెల్కమ్ టు అవర్ ఛానల్. ముకేష్ అంబానీ లక్షల కోట్ల వ్యాపార సామ్రాజ్యానికి కింగ్ ముకేష్ అంబానీ. డబ్బు సంపాదించడమే కాదు, ఆ డబ్బు ఎక్కడ ఎలా ఖర్చు చేయాలో కూడా అంబానీకి బాగా తెలుసు. టూ ప్రొడక్టివ్ అనమాట. అండ్ వీ నో యాంటీలియా. ఇంకా మన అంబానీ దగ్గర ఒకటి కాదు, రెండు కాదు, ఏకంగా 3 ప్రైవేట్ జెట్స్ ఉన్నాయి. అంతేకాదండోయ్, ఇండియాలో మోస్ట్ ఎక్స్పెన్సివ్ ప్రైవేట్ జెట్స్ అంబానీ దగ్గరే ఉన్నాయి. వీటిలో మొదటిది ఎయిర్ బస్ 319. దీని విలువ అక్షరాల 735 కోట్లు. ఇదొక మినీ విల్లా అనుకోండి. బెడ్రూమ్, బాత్రూమ్ లాంటి అల్ట్రా లగ్జరీస్, ఎక్స్పెన్సివ్ ఇంటీరియర్ డిజైన్స్ ఈ ఎయిర్ బస్లో ఉన్నాయి. దీన్ని ఎక్కువగా పర్సనల్ యూజ్కి ఉపయోగిస్తూ ఉంటారు అంబానీ. ఇంకా రెండో జెట్ బోయింగ్ బిజినెస్ జెట్ 2, షార్ట్కట్లో బీబీ జెట్ 2. ఈ ఫ్లైట్ క్యాపబిలిటీ ఎంతంటే ఒక ఫుల్ సైజ్ బోర్డ్ మీటింగ్స్ ఇందులో జరుగుతాయి. ఇందులో కూడా ప్రైవేట్ బెడ్రూమ్, బాత్రూమ్స్ ఉన్నాయి. 95.2 స్క్వేర్ మీటర్ ఇంటీరియర్తో ఫుల్ లగ్జరీగా ఉంటుంది ఈ ప్రైవేట్ జెట్. ఈ ప్రైవేట్ జెట్ ప్రైస్ వచ్చేసి 535 కోట్లు. ఇంకా మూడో జెట్ వచ్చేసి ఫాల్కన్ 900 EX. ఈ జెట్ 12 మంది పాసింజర్లని క్యారీ చేయగలదు. ఈ ప్రైవేట్ జెట్ కూడా ఫుల్ ఆఫ్ లగ్జరీస్. ఈ ఫాల్కన్ 900 EX ప్రైస్ వచ్చేసి 320 కోట్లు. అంబానీ ప్రైవేట్ జెట్స్ అంటే ఆ మాత్రం ఉంటుంది మరి. అనిల్ అంబానీ. అంబానీ బ్రదర్ అనిల్ అంబానీ దగ్గర కూడా మంచి లావిష్ లగ్జరీ జెట్ ఉంది. అనిల్ అంబానీ దగ్గర ఉన్న జెట్ బొంబార్డియర్ గ్లోబల్ ఎక్స్ప్రెస్ XRS. ఈ ప్రైవేట్ జెట్లో 14.73 మీటర్స్ లాంగ్ క్యాబిన్ ఉంది. అంతేకాదు, ఇందులో నాయిస్ అండ్ వైబ్రేషన్ కంట్రోల్ సిస్టమ్ కూడా ఉంది. తన బిజినెస్ టూర్స్తో పాటు ఫ్యామిలీ వెకేషన్స్కి కూడా ఈ జెట్ని యూజ్ చేస్తూ ఉంటారు అనిల్ అంబానీ. ఇంకా ఈ జెట్ ఖరీదు వచ్చేసి దాదాపుగా 300 కోట్లు. రతన్ టాటా గారు. ఇండియాస్ మోస్ట్ లవ్డ్ బిజినెస్ మ్యాన్ రతన్ టాటా గారు. తన జీవితాన్ని వ్యాపారానికి మాత్రమే కాకుండా సమాజానికి కూడా అంకితం చేసిన వ్యక్తి రతన్ టాటా గారు. రతన్ టాటా దగ్గర ఒక లావిష్ లగ్జరియస్ ప్రైవేట్ జెట్ ఉంది. రతన్ టాటా దగ్గర ఉన్న ప్రైవేట్ జెట్ డసల్ట్ ఫాల్కన్ 2000. ఈ డసల్ట్ ఫాల్కన్ 2000 51,000 అడుగుల ఎత్తులో గంటకి 851 కిలోమీటర్ల వేగంతో ప్రయాణం చేయగలదు. రతన్ టాటా గారికి తగ్గట్టుగా ఈ జెట్ని డిజైన్ చేశారంట. ఈ ప్రైవేట్ జెట్లో కూడా బెడ్రూమ్ లాంటి లగ్జరీస్ ఉన్నాయి. ఈ ప్రైవేట్ జెట్ వచ్చేసి దాదాపుగా 180 కోట్లు. కుమార్ మంగళం బిర్లా. ఆదిత్య బిర్లా గ్రూప్స్కి చైర్మన్ కుమార్ మంగళం బిర్లా. ఇండియాలోని లీడింగ్ బిజినెస్లలో ఆదిత్య బిర్లా గ్రూప్ ఒకటి. కుమార్ మంగళం బిర్లా దగ్గర ఉన్న ప్రైవేట్ జెట్ గల్ఫ్ స్ట్రీమ్ G100. ఈ గల్ఫ్ స్ట్రీమ్ G100 జెట్ వెల్ లైక్డ్ అండ్ మోస్ట్ ట్రస్టెడ్ జెట్. లగ్జరీ, స్పీడ్ ఇలా అన్నింటిలోనూ ఈ జెట్ టాప్ లెవెల్. ఈ గల్ఫ్ స్ట్రీమ్ G100 ప్రైస్ వచ్చేసి దాదాపుగా 90 కోట్లు. అక్షయ్ కుమార్. బాలీవుడ్ సూపర్ స్టార్ అక్షయ్ కుమార్. అక్షయ్ కుమార్ దగ్గర లగ్జరియస్ ప్రైవేట్ జెట్ ఒకటి ఉంది. ఈ ప్రైవేట్ జెట్ని షూటింగ్స్కి, ప్రమోషన్స్కి, ఇంకా ఫ్యామిలీ వెకేషన్స్కి యూజ్ చేస్తూ ఉంటారు అక్షయ్ కుమార్. బాలీవుడ్లో అతి పెద్ద సూపర్ స్టార్స్ అయిన బిగ్ బి మరియు షారుఖ్ల ప్రైవేట్ జెట్కి ధీటుగా ఉంటుంది ఈ ప్రైవేట్ జెట్. అక్షయ్ కుమార్ దగ్గర ఉన్న ప్రైవేట్ జెట్ కాస్ట్ వచ్చేసి దాదాపుగా 260 కోట్లు. హృతిక్ రోషన్. బాలీవుడ్ మోస్ట్ హ్యాండ్సమ్ అండ్ టాలెంటెడ్ హీరో హృతిక్ రోషన్. మరి హృతిక్ రోషన్ దగ్గర కూడా ఒక లగ్జరియస్ ప్రైవేట్ జెట్ ఉందండి. సినిమా షూటింగ్స్, ప్రమోషన్స్కి యూజ్ చేస్తూ ఉంటారు హృతిక్. ఇంకా హృతిక్ రోషన్ దగ్గర ఉన్న ప్రైవేట్ జెట్ ఖరీదు దాదాపుగా 80 కోట్లు.
సైఫ్ అలీ ఖాన్. మరో బాలీవుడ్ సూపర్ స్టార్ సైఫ్ అలీ ఖాన్ దగ్గర కూడా ఒక లావిష్ ప్రైవేట్ జెట్ ఉంది. బెస్ట్ ఇంటీరియర్తో బెడ్రూమ్, ప్రైవేట్ బాత్రూమ్ లాంటి లగ్జరీస్ ఈ ప్రైవేట్ జెట్లో ఉన్నాయి. పర్సనల్ యూజ్, వెకేషన్స్, హాలీవుడ్ ట్రిప్స్, ఇంకా సినిమా షూటింగ్స్, ప్రమోషన్స్కి ఈ ప్రైవేట్ జెట్ని యూజ్ చేస్తారు. ఇంకా ఈ ప్రైవేట్ జెట్ ఖరీదు 260 కోట్లు. సల్మాన్ ఖాన్. బాలీవుడ్ మెగాస్టార్ సల్మాన్ ఖాన్ మన సల్లుబాయ్ దగ్గర కూడా ఒక ప్రైవేట్ జెట్ ఉంది. ఇది వన్ ఆఫ్ ది ఎక్స్పెన్సివ్ అండ్ లగ్జీరియస్ ప్రైవేట్ జెట్. షూటింగ్స్, ప్రమోషన్స్, పర్సనల్ ట్రిప్స్, వెకేషన్స్కి ఈ ప్రైవేట్ జెట్ని యూజ్ చేస్తారు సల్మాన్ ఖాన్. ఈ ప్రైవేట్ జెట్ ప్రైస్ చూసుకున్నట్టయితే ఇది దాదాపుగా 220 కోట్లు. ప్రియాంక చోప్రా. బాలీవుడ్ ఫీమేల్ సూపర్ స్టార్స్లో ఒకరు ప్రియాంక చోప్రా. తన భర్త జోనాస్తో కలిపి ప్రియాంక చోప్రాకి ఒక ప్రైవేట్ జెట్ ఉంది. తను ఎక్కువగా వెళ్లే లాస్ ఏంజల్స్ ట్రిప్స్కి కోసం ప్రియాంక చోప్రా ఇంకా జోనస్లో ఈ జెట్ని యూజ్ చేస్తారు. వేరే స్పెషల్ హాలిడే ట్రిప్స్కి కూడా ఈ జెట్ని యూజ్ చేస్తారు. ఇకపోతే ఈ ప్రైవేట్ జెట్ ప్రైస్ వచ్చేసి దాదాపుగా 160 కోట్లు. అలాగే ప్రియాంక చోప్రాకి సొంతంగా ప్రైవేట్ యాడ్స్ కూడా ఉన్నాయి. అలాగే ఎవరెవరి దగ్గర ప్రైవేట్ యాడ్స్ ఉన్నాయో కూడా ఒక వీడియో చేద్దాం. ఇక ఫైనల్గా శిల్పా శెట్టి. శిల్పా శెట్టి కుంద్రా వన్ ఆఫ్ ది ఫేమస్ బాలీవుడ్ స్టార్, అలాగే మోస్ట్ వెల్దియెస్ట్ పర్సనాలిటీ కూడా. శిల్పా శెట్టికి తన భర్తతో కలిసి దుబాయ్, ఇంగ్లాండ్, లండన్లలో చాలా ఎక్స్పెన్సివ్ ప్రాపర్టీస్ ఉన్నాయి. అలాగే వీళ్ళ దగ్గర ఒక ప్రైవేట్ జెట్ కూడా ఉంది. ఇది కూడా వన్ ఆఫ్ ది మోస్ట్ లగ్జీరియస్ ప్రైవేట్ జెట్. ఈ ప్రైవేట్ జెట్లో పర్సనల్ ట్రిప్స్కి, హాలిడేస్కి వెళ్ళి వస్తూ ఉంటారు. ఇంకా ఈ ప్రైవేట్ జెట్ వచ్చేసి దాదాపుగా 80 కోట్లు ఉంటుంది. ఈ లిస్ట్లో మన తెలుగు సూపర్ స్టార్స్ ఎవరు లేరని అనుకోకండి. రామ్ చరణ్, ఎన్టీఆర్, అల్లు అర్జున్, మెగాస్టార్ చిరంజీవి లాంటి సూపర్ స్టార్స్ ప్రైవేట్ జెట్స్ గురించి ఆల్రెడీ నేను పార్ట్ 1లో చెప్పాను. ఆ లింక్ కింద డిస్క్రిప్షన్లో ఉంది. మీరు కనుక చూడకపోతే అది కూడా ఒకసారి చూసేయండి. ఫ్యూయల్ కన్జంప్షన్. ఇకపోతే మనం ఈ ప్రైవేట్ జెట్స్ ఫ్యూయల్ కన్జంప్షన్ గురించి మాట్లాడుకోవాలి. ఈ ఫ్యూయల్ కన్జంప్షన్ అనేది జెట్ని బట్టి డిపెండ్ అయి ఉంటుంది. వీటిలో వాడే ఫ్యూయల్ని జెట్ ఫ్యూయల్ అంటారు. ప్రైవేట్ జెట్స్ ఒక గంటకి దాదాపుగా 134 నుండి 222 గ్యాలన్ల జెట్ ఫ్యూయల్ని కన్జ్యూమ్ చేస్తాయి. ప్రెజెంట్ వస్తున్న న్యూ జనరేషన్ జెట్స్ అయితే గంటకి కేవలం 224 లీటర్ల ఫ్యూయల్ని మాత్రమే కన్జ్యూమ్ చేస్తున్నాయి. యావరేజ్గా చూసుకుంటే ఒక గంటకి 450 నుండి $850 ఖర్చు అవుతుందన్నమాట. అంటే సుమారుగా ఈ ప్రైవేట్ జెట్స్ నడపడానికి గంటకి 44,000 నుండి 84,000 రూపాయల వరకు ఖర్చు అవుతుంది. ప్రైవేట్ జెట్స్కి ఎయిర్పోర్ట్స్లో ఎంత పార్కింగ్ ఫీజు ఉంటుందో కూడా పార్ట్ 1లో చెప్పాను. ఇది కూడా అక్కడే చూసేయచ్చు. సో ప్రైవేట్ జెట్స్ ఉన్న మరి కొంతమంది సెలబ్రిటీస్తో పాటు ప్రైవేట్ జెట్స్ గురించి ఇంకొన్ని ఇంట్రెస్టింగ్ విషయాలు మనం పార్ట్ 3లో చూసేద్దాం. సో ఈ వీడియో కనుక మీకు నచ్చింది అని అనుకున్నట్టయితే ఈ వీడియోని లైక్ చేసి షేర్ చేయండి. నెక్స్ట్ వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు స్టే ట్యూన్ టు అవర్ ఛానల్. బాయ్.